টেকনাফ শাহপরীর দ্বীপ বেড়িবাঁধর অরক্ষিত অংশত অমাবস্যার জোয়ারত শতাধিক ঘরবাড়ি বিলীন অই গিয়ে। ইন্দিতে 146 কোটি টিঁয়ার বেড়িবাঁধ নির্মাণ হাজ শুরু অইলেও বর্ষা মৌসুমত খোলা অংশর আশেপাশের ঘরবাড়ি রক্ষার যথেষ্ট উদ্যোগ লওয়া ন অয়। এড়ে বর্ষাত 3 শতাধিক পরিবার ঘরবাড়ি ছাড়া অইবার সম্ভাবনা দেহা দিয়ে। ইন্দিতে গত হাইল ও আজিয়া বেইন্নের জোয়ারত যেসব ঘরবাড়ি বিলীন অই গিয়ে, ওইসব ঘরবাড়ির মাইনষে এহনো হনিমিক্কা আশ্রয় ন ফায়। বাতাস আইস্যে, ঝড় আইস্যে, জোয়ারর পানিও আইস্যে, রাখি ন পারি নিয়ে গই। ঝড়র পানি অত ভাঙিয়ে, দরিয়ার পানি তো। আঁরা ঘর দুয়ার ভাঙি ফেলাইয়ে, আঁরা ইয়া হড়ে থাইক্কুম, আঁরাত্তু থাইবল্লা আসারা নাই। ইয়া হড়ে থাইক্কুম, থাইবল্লা জাগা নাই আঁরাত্তু। যার হারণে এইসব পরিবারের মাঝে নাই হনো ঈদর আনন্দ। Desk news, C plus TV.